ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، މިއަހަރު މުބާރާތުގަ ތިން އިނާމެއް އަޅުގަނޑުމެން އަލަށް ތައާރަފްކޮށްފަ އޮންނާނެ. އާދެ، ފެއާ ޕްލޭ ޓީމް، ފެއާ ޕްލޭ އެތެރެ ކުޅުންތެރިޔާ، ފެއާ ޕްލޭ ބޭރު ކުޅުންތެރިޔާ. އާދެ، މި މަގާމްތައް އަޅުގަނޑުމެން މި އިނާމްތައް މި ހުށަހެޅީ އަލަށް ތައާރަފްކުރި މުބާރާތުގެ ފޯރި ގަދަކޮށް ޓީމްތަކަށް މި ކުޅިވަރެއްކަން އަޅުގަނޑުމެން ހަމަ ދަސްކޮށްދިނުމުގެ ބޭނުމުގަ. ކޮބާ ސަޕޯޓަރުން؟ ސަޕޯޓަރުން. އާދެ، މެޗު ފެއްޓުމުގެ ކުރިން، އާދެ، މެޗު ފެއްޓުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކުޑަކުޑަ މެސެޖެއް ތިޔަބޭފުޅުންނަށް ދޭނަން. އާދެ، ޓީސީގެ ކުޅުންތެރިއެއްގެ އުފަންދުވަސް މިއަދު މި ސުވިސް 13 ނަންބަރު. އާދެ، ހުރިހާ ބޭފުޅުން އަތްތަލަބަޑީގެ ތަރުހީބެއް ދެއްބަ. ސުވިސް 13 ނަންބަރުގެ އުފަންދުވަސް. އާދެ، އެނގިދާނެތަ ހަދާ އެއްޗެއް؟ އާދެ، އުފަންދުވަސް ފާހަގަކުރަން ފުރަތަމަ މި މައިދާނަށް ބައިބަލާ ވަދެވޭ ކިޔާ މި އަރަނީ ވެސް ސުވިސް. ކުޅުންތެރިޔާ ގެންގޮއްސިއްޔާމު އެއީ ހަދިޔާއަކަށް ވާނެ ބައިބަލާގެ މިރޭގެ ބާތްޑޭ ހަދިޔާ، ބާތްޑޭ ހަދިޔާ ގެންދަންވީ. ކުޅުންތެރިޔާ ގޮވައިގެން ނުކުމެ. އޮހޮ. ކިހިނެއް ތިހެދީ؟ އުފަންދުވަސް ފާހަގަކުރި ކުޅުންތެރިޔަކު ނުގެންގޮސް. އަސްތާ. ބިޔަ ކުޅުންތެރިއެއް. ނޫނޭ، ނޫނޭ. އެހެން ނަހަދާ، އެހެން ނަހަދާ. ބިޔަ ކުޅުންތެރިއެއް. 11 ނަންބަރު. ހޯ ހޯ، 15 ގޮވައިގެން އެދިޔައީ. 15 ގޮވައިގެން އެދިޔައީ. 1، 1، 1 މި ކުޅެނީ. އެއޮއް ދަނީ. ދިޔައީއޭ، ދިޔައީއޭ. ބަލަގަ ޔޫއައިޑީ ކުދިން ހަމަޖެހިބަލަ، ތީ އާދައިގެ ޓީމެއް ނޫނޭ. ޓީސީއަކީ މުބާރާތަށް އާ ޓީމެއް ނޫން. ޓީސީގެ ނަން ބައިބަލާގަ އަބަދުވެސް ފާހަގަ ކުރެވޭނެ. މީ ކޮން ކުޅު؟ 10އެއް، 10އެއް، 10އެއް. ބަހައްޓާ، ބަހައްޓާ. މީނަ ބަހައްޓާށޭ މި ބުނީ. އަހާ. އާދެ، މާލޭގެ ހަވަނަ އަވަށްކަމުގަވާ ހުޅުމާލެ ތަމްސީލް ކުރާ ޓީމެއް ޔޫއައިޑީއަކީ. ކާމިޔާބުކަމާއެކު މިހާ ހިސާބަށް މި ދަތުރު ކުރީ ޔޫއައިޑީ. ޔޫއައިޑީގަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންގެ ތެރޭގަ ނަންބަރު 8، ނަންބަރު 10 ސުޖާ، ނަންބަރު 5. 2 ގެންދިޔައީ، 2އްތަ؟ ކިހިނެއްވީ؟ 2އްތަ؟ ރަނގަޅަށް އެ ފެނުނީ 2. ފަނޑިޔާރުންނަށް އެނގޭނެ އެކަމު ދެންމެ އަޅުގަނޑަށް ވެސް މި ފެނުނީ ހަމަ ދެ ކުޅުންތެރިން ގޮވައިގެން ދިޔަތަން. ފަނޑިޔާރުން ނިންމާނީ. މިއޮތީ ނަތީޖާ އަނެއް ކޮޅަށް މަޑުމަޑުން ބުރަވާ ގޮތަށް. ބަލަގަ ޔޫއައިޑީ ކިހާ ފަސޭހައިން ދޫކޮށްލައިގެން ނުވާނެ އިނގޭ. ހަތްތެރި. މީ ހާދަ މަތިން ފުމޭ ކުޅުންތެރިއެއް. އޮހޮ، އޮހޮ، އޮހޮ. ހަމަ ފަހައިގަނޑުގެ އަތުލަން ތިއުޅެނީ. ތިއުޅެނީ ހިރިކުޅެމާތޯ؟ އޭ، އޭ، ބަލަ، ބަލަ. ބަލަ. ސޯޓުވެސް ބާލަމުން ކުޅުންތެރިޔާވެސް ބާލާފަ ތި ދިޔައީ. ތީ އަދި ތަފާތު ސްޓައިލެއް އިނގޭ. އެތެރެ، އެތެރެ، އެތެރެއިން ކުޅެން. ޖަމްބެ އަންގަނެ. ކޯޗު ޖަމްބެ. ޖަމްބެއަކީ ކުރީގެ ބައިބަލާގެ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. ޔޫއައިޑީ. އޯހޯ! ނިމުނީ. އަވަހަށް ދޫކޮށްލާ. ނިމުނީއޭ، ނިމުނީއޭ. އެއްވެސް ކަމެއް ނޫން. މީ ކޮން ގައުމެއްގެ ކުޅުންތެރިއެއް؟ ބުޅިބޮލެއް. 4 މިނެޓް 15 ސިކުންތު ބާކީ. 9. ޔޫއައިޑީގެ އަޑު ހާދަ ގަދައޭ. އެންމެ ހަ ކުޅުންތެރިޔަކު ވެގެން. ހިފަހައްޓަން އެއޮން އުޅެނީ. ހިފަހައްޓާށޭ. މަޑުކުރޭ، މަޑުކުރޭ، މަޑުކުރޭ. އުއްމީދު، އުއްމީދު. ކިތަކެއް؟ 3. އުއްމީދު ދެއްކީ 3. 4 މިނެޓް 5 ސިކުންތު ބާކީ. ޓީމް ޔޫއައިޑީ މި ގޭމް ދޫކޮށްލި. ޓީސީ ފަސޭހަކަމާ އެއްކޮށް މި ގެންދިޔައީ ފުރަތަމަ ގޭމް. އާދެ، އަވަހަށް ދެ ޓީމް ބަދަލުވެލަން ތައްޔާރުވޭ. އަޅުގަނޑުމެން ފަނޑިޔާރުން ވަރަށް ބޮޑަށް މިކަމަށް ސަމާލުވެލައްވާތި. އަދި ބާކީ ދެ މެޗު އެބައޮތް. ޓީމް ޔޫއައިޑީއާ ޓީސީ ސްޕޯޓްސް ބައްދަލުކުރާ މެޗު. ފުރަތަމަ ގޭމް ޓީސީ ސްޕޯޓްސް ގެންގޮއްސަ މިއޮތީ. ޓީމް ޔޫއައިޑީއަކީ މާލޭގެ ހަވަނަ އަވަށް އަދި ހުޅުމާލެ ތަމްސީލް ކުރާ ޓީމެއް. އެއީ އެއްކަލަ ޗިއްކޮ ދޯ؟ އޭނަ ފިލަން ވެގެންނޭ އުޅެނީ. އޭ ނަންބަރު 10 ޒަމްޕޭ. ޒަމްޕޭ، ޒަމްޕޭ މިއޮތީ ފެނިފަ. އެނގިދާނެތާ. މީ އެ ޓީމުގެ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތައް އިނގޭ. ވަރަށް ސަޅި ޑާންސެއްގަ މިއުޅެނީ. ކޮބާ؟ ބޭރު ތައްޔާރުތަ؟ ޔޫއައިޑީ ތައްޔާރުތަ؟ ކޮބާ؟ އަންނަ ވެސް އެބަ އިނގޭ. އަންނަ ދޯ؟ އެނގިދާނެތާ. މީ ތަފާތު ތައްޔާރުމެއް ތައްޔާރުވާ ޓީމެއް. އާދެ، އަޅުގަނޑުމެން މި މުބާރާތުގަ ބައިވެރިވާ ޓީމްތަކަށް ހަނދާންކޮށްލަދެން. އާދެ، ފެއާ ޕްލޭ ޓީމް އަޅުގަނޑުމެން މިއަހަރު ހޮވަން. އާދެ، އަޅުގަނޑުމެންނަށް މިހާރުވެސް އެނގޭ ފެއާ ޕްލޭ ޓީމަށް ވާދަކުރާ ޓީމްތައް. އާދެ، ޓީމް ޔޫއައިޑީއާ ޓީސީ. ޒަމްޕޭ، ކޮބާ ޒަމްޕޭ؟ ޔޫއައިޑީ ކޮބާ؟ ފަނޑިޔާރު ބުނީ ނޫނެކޭ. ކޮބާ؟ އެއޮތީ އެއްކަލަހެން ވެފަ. އަހަރެން މި ބުނީއެއްނު. ދަލުގެ މެދަށް ނުވަންނާށޭ، ވަދެއްޖިޔާ ފަސޭހަކޮށް ސަލާމަތެއް ނުވާނެ. ތީ ޓީސީއާއެއްނު ތި ބައްދަލު ކުރަނީ. މައްސަލައެއް ނޫން، ޔޫއައިޑީއަކީ ވެސް އާދައިގެ ޓީމެއް ނޫން. ބަޔަކު ސިއްސުވާލާ މި ހިސާބަށް އައިސް ތިބީ. ޓީސީ ވެސް ޖެހޭނެ ވިސްނަން. އާދެ، މިރޭގެ ނުވަވަނަ މެޗުގަ ބައްދަލުކުރާ ދެ ޓީމް، ޔޫއެން ފްރެންޑްސްއާ ރެޑް ލައިން ސިޓީ ތައްޔާރުވެގެން ބައިބަލާ މައިދާނުގެ ތެރެއަށް ފަނޑިޔާރުން ޗެކްކޮށްލަން. އާދެ، އޮފިޝަލުންގެ ފާސްތަކާ ކުޅުންތެރިންގެ ފާސްތައް ގެނެސްދެއްވުމަށް ދަންނަވަން. މިރޭގެ ނުވަވަނަ މެޗުގަ ބައްދަލުކުރަނީ ޔޫއެން ފްރެންޑްސްއާ ރެޑް ލައިން. މިހާރު ހިނގަމުން މިދަނީ ޓީމް ޔޫއައިޑީއާ ޓީސީ. ޓީސީ ފުރަތަމަ ގޭމް ގެންގޮސް އޮއްވާ ޔޫއައިޑީ އެތެރެއަށް ކުޅުންތެރިޔަކު އަރައިގެން ދިޔައީ. އަހަހާ، ކާކަށް މި ލަނޑު ދިނީ؟ އެއްކަލަ ޗިއްކޮ. ޗިއްކޮޔަށް ލަނޑެއް ދީފި އިނގޭ. ޒަމްޕެ މިއޮތީ ޒަމްޕެ. ޓީސީގެ މިސްޓަރ ބައިބަލާ ވާދަކުރާ ކުޅުންތެރިޔާ ޒަމްޕެ. ޒަމްޕެ ކާރިވެއްޖެ އެ ކުޅުންތެރިޔަކު ހަމަ ގުޑި ދިޔަ ވެސް ނުދޭނެ. އަވަހަށް އެދިޔައީ، އަވަހަށް އެދިޔައީ. ޓީމް ޔޫއައިޑީ ތައްޔާރު. ވަންނަނީ. ޓީސީ ކޮބާ؟ ބާއްވާށޯ، ބާއްވާށޯ. ކޮންތަނެއްގަ ބާއްވަން ތިއުޅެނީ؟ ތި ބާއްވާ ތަނެއް. އޯހޯ! އޯހޯ! އެއޮތީ، އެއޮތީ، އެއޮތީ. އަވަހެއްނު ދާލެ. ކާކު އެއީ؟ ކާކު؟ މިފަހަރަކު ގައިމުވެސް ޒަމްޕެއް ނުދޭ. ބަބްސީ ކަންނޭނގެ. މަށަށް ބަބްސީ ހެން ދެންމެ ދިޔަ. މިއޮތް ނަންތަކެއް ދޯ؟ ފަސޭހަ ނަންތަކެއް ނޫނޭ. ނަންބަރު 9 މި ކާކު؟ ޓީމް ޔޫއައިޑީ. ޓީސީއަކީ އާދައިގެ، ހޯ، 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 ހޯ. އެއޮތީ އައްސާމް ގޮވައިގެން އެދިޔައީ. ވިސްނާ، ވިސްނާ، ގޯސްވަނީ. އަދިވެސް އެއްފަހަރު މެޗު ހިނގަމުން ދާއިރުގަ އަޅުގަނޑު ހަނދާންކޮށްލަދެން. އާދެ، މުބާރާތުގަ އަލަށް ތައާރަފް ކުރެވިފަ ވާ ތިން އިނާމެއް އެބަވޭ. ފެއާޕްލޭ ޓީމާ، އެތެރެއިން ކުޅޭ ފެއާޕްލޭ ކުޅުންތެރިޔާޔާ، ބޭރުން ކުޅޭ ފެއާޕްލޭ ކުޅުންތެރިޔާ. އާދެ، މީ ބައިބަލާގެ ތާރީހުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ފެއާޕްލޭ މަގާމްތަކެއް ތައާރަފް ކުރި ފަހަރު. އާދެ، މި ކުޅިވަރަކީ ރީތި ހިތްގައިމު ބަލާ ހިތްވާ ކަހަލަ ކުޅިވަރަކަށް އަޅުގަނޑުމެން ހެދުމަށް ކުރާ މަސައްކަތުގެ ތެރެއިން ތައާރަފްކޮށްފަވާ ތިން އިނާމު. އޮހޮހޯ! ބަލާލަ! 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 ދެންމެ ދިން ލަނޑެއް. ބަލާ. ވިސްނާތި ޓީސީ ކުޅުންތެރިން ވިސްނަން ޖެހޭނެ. ޔޫއައިޑީގަ ތިބޭނެ އުދުހޭ ކުޅުންތެރިން. ޔޫއައިޑީއަކީ އުދުހޭ ޓީމެއް. ބައެއް ކުޅުންތެރިން އުދުހޭނެ. އަހަހަހަ، މިއޮން ހެއާ ސްޓައިލެއް ބަޔާ. ބަލަ، ނަމްބަރު 2، ހަތްތެރި. ދުއްވާގެންފަ ހުއްޓެން. އޯހޯ، އޯހޯ. ތިހެން އަދި އުޅުނަކަސް ސަލާމަތެއް ނުވާނެ އިނގޭ. މި ޓީސީއަކީ އެހާ ޗަރުކޭސް ބަލާ ބައެއް ނޫން. ޓީސީ ހަމަ ހަދާނެ ގޮތެއް ޓަސް ދާ ބަހައްޓާނެ. ކޮބާ؟ އެދިޔައިނު، އެދިޔައިނު. ދޫކުރޭ، ދޫކުރޭ، ދޫކުރޭ. ފުމެފިޔޭ ސުއިސް. ދޫކޮށްލާ. އެއޮތީ ޒަމްޕޭ އަތުވެއްޖެކާ ސަލާމަތެއް ނުވާނެ އެހެން ކުޅުންތެރިޔަކު. ނޭވާލާކަން ވެސް ނޭނގޭނެ ޒަމްޕޭ ހިފަހައްޓައިފިޔާމު. އެދިޔައީ ކަންތައް. ޔޫއައިޑީގެ ކޮން ކުއްޖެއް މީ؟ 1 ނަމްބަރު. މީ އާދައި ކުޅުންތެރިއެއް ނޫން ޔޫއައިޑީ. ޔޫއައިޑީ ވާނެ ޓީސީއަށް މިފަހަރު ކުޑަނަމަވެސް ފިލާވަޅެއް ދޭން. ކުޅުންތެރިޔާ ގޮވައިގެން ނުކުންނަން ވާނެ. ކުޅުންތެރިޔާ ގޮވައިގެން ނޫނީ ނުކުމެގެން ނުވާނެ އިނގޭ. އަސްތާ، އަސްތާ. މައްސަލައެއް ނޫން، މައްސަލައެއް ނޫން. ވަރަށް ވަރުބަލިވާ ވެސް ކުޅިވަރެއް މީ. ވަރަށް ޖޯރު އާދެ، ބުންވަރު ގަދަ. އެއޮތީ، އެއޮތީ ޒަމްޕޭ ގޮއްސަ. އެއޮތީ ޒަމްޕޭ ގޮސް. އެ ޒަމްޕޭ ކާރި ވެއްޖިއްޔަކާމު ދެން ސަލާމަތެއް ނުވާނެ. އޭނަޔާ ކާރި ނުވެބަލަ. ވިސްނަން ވެއްޖެނު މިހާރު. 12-3، 3 މިނެޓް 19 ސިކުންތު. ކުޅުންތެރިޔާ ގޮވައިގެން ދާން ވާނެ މިފަހަރު އިނގޭ. ތިހިން ބުރަފައްޗެއް ހެން އެނބުރުނަކަސް ކަމަކު ނުދާނެ. އޭއި، ޔޫއައިޑީގެ މީ ކޮން ނަމެއް ކިޔާ ސޮރެއް؟ މަސް، އެ؟ ސާ ދެންމެ ބުރަފައްޗެއް އެނބުރުނީ. އެއްކަލަ ކާކު މި ސުޖާ؟ ސުޖާ، ސުޖާ، ކުޅުންތެރިޔާ ގޮވައިގެން ނުކުންނަން ވާނެ. ބަލާ، ބަލާ، ސުޖާ ހެދި އެތި ބަލާ. އެދިޔައީ، އެދިޔައީ. ސުޖާމެންގެ މޮޅުކަމަކީ އެއީ. ހަމަ ބުނީ ކުޅުންތެރިޔަކު ގެންދިޔައީ. މި އައްޔަތަ؟ މި އައްޔަ ކަންނޭނގެ ދޭ. އައްޔަކީ ވަރަށް ތަފާތު ހެއާ ސްޓައިލެއް. ބޮލު ރޮނގުތަކެއް ދަމާ މިރި. އައްޔަ ކުޅުންތެރިޔާ ގޮވައިގެން ދާން ވާނެ އިނގޭ. ތިހިން ވަށައިގެން ދުވިޔަކަސް ބައިބަލާއެކު މާބޮޑު ކަމެއް ނުވާނެ ދޮންކަލޯ. ޖެހޭނީ ކުޅުންތެރިޔާ ގޮވައިގެން ދާން. މީ ހަލުވި. ހަލުވި ކުއްޖެއް. ހަތަރެއް. ގޮވައިގެން ނުކުމޭ ކުއްޖަކު. ތި އެނބުރަނީ އެއްކަލައެއް. ތިހިން ހަދާން ކިހިނެއް ކަމުދާނެ؟ އެދިޔައީ، އެދިޔައީ. އެދިޔައީ. މިއޮން އުޅެނީ، މިއޮން އުޅެނީ މަޑުމަޑު. ހޯހޯ. އެއްވެސް ކަމެއް ނުކޮށް އެދިޔައީ. ބާކީ 2 މިނެޓު 2 ސިކުންތު. އާދެ، މިހާރު މިއޮތީ ޓީސީ ކޮޅަށް މި މެޗު ގާތްގަނޑަކަށް ވަރަށް ބޮޑު ބައި ބޮޑަކުން. އެހެން ނަމަވެސް 1 މިނެޓު ތެރޭގަ ކިތަންމެ ބޮޑު ބަދަލެއް ވެސް ނަތީޖާއިން އަތުވެދާނެ. ކޮންމެ ޓީމަކުން ވެސް ވިސްނަން ޖެހޭނެ. ސޯޓުގެ ތޮއްކަނޑައިން ގޮއްސަ ތިއޮތީ. ނުކުތީ، ނުކުތީ، ނުކުތީ. އެހެން ވެސް ވާނެ. ބައިބަލާގެ ސްޓައިލް ތެރޭގަ ހިމެނޭ ކަމެއް ފޭރާމުގަ ހަމަ ހިފީ. ޓީޝާޓު ވިޔަސް ސޯޓު ވިޔަސް އަނެއް ކުޅުންތެރިޔާގެ އަތަށް ދީފަ ނުކުންނާނެ. އަތްލާފި، އަތްލާފި. ފަނޑިޔާރު ބުނީ އަތްލާފި. އެހެން ނަހަދާ. ފަނޑިޔާރު އަތްލާފި ރިލޭ. ކުޑަކުޑަ ސޮރަކު ނުކުމެ ރިލޭގެ ދުވަސް އެ ދުއްވާލި. ކޮބާ؟ ރިލޭއަށް ލަނޑެއް ދީފިއެއްނު. ވަދެ. ކަށިގަނޑާ އެއްކޮށް ވަނީ މައްސަލައެއް ނޫން. ކިހިނެއް ތި ހަދަނީ؟ މިކޮޅަށް ވެލިވެސް ޖަހަމުން އެ ދުވަނީ. ބަލަ. ތި ބޭލިފަ. 2 ނަންބަރު، 2 ނަންބަރު ބަލަގަ. އޯހޯ. ތިހިން ނަހަދާރޭ. އޯހޯ! 5 ނަންބަރު. މީ ޔޫއައިޑީގަ ހުރި ނުރައްކާ ކުޅުންތެރިޔާ 5 ނަންބަރު މީ. ސަމާސާއެއް ނޫން. ކޮން ނަމެއް ކިޔާ ކުޅުންތެރިއެއް މީ؟ އޭ؟ ޖާރޭ. ޖާރޭޔޯ، ޖާރޭ ކަންނޭނގެ. ކޮންމެއަކަސް އެ ޓީމުގަ ހުރި މިސްޓަ ބައިބަލާ ވާދަކުރާ ކުޅުންތެރިއެއް އެއީ. މިހާ ހިސާބުން އަދި މެޗު ދޫކޮށްލާކަށް ނުވާނެ އިނގޭ. މެޗެއް ނުނިމޭ. މިއުޅެނީ ޓައިމް އައުޓެއްގަތަ މިހާރު؟ ކަށިގަނޑު ފުމޭ އަޑު ތަންކޮޅެއް ގަދަކޮށްދެއްވާ، ތަންކޮޅެއް ބާރަށް ފުމެންޖެހޭ. ކުޅުންތެރިންނަށް ގަދަޔަށް އަޑު އިވެންޖެހޭ. ތިހާކަށް ވަރަށް ފުމެލީމެއްނު މި އަޑެއް ހުންނަނީ. އެކެއް. މިއުޅެނީ ވަދެ. ތިރިތިރިން ކުޅެނީ، ތިރިތިރިން. ކާރިއަށް ދޭބަލަ ނިކަން ތިޔާ. އޯ، އެދަނީ! ބަނދެލީ، ބަނދެލީ. ތިއޮތީ ފަޔާ އަތާ ބަނދެފަ. ދެނެއް ނުދެވޭނެ. ފަސޭހައެއް ނުވާނެ. ޓީސީއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިން ގިނަ ޓީމެއް. ބައިބަލާ ޒަމާން ވަންދެން ކުޅޭ ޓީމެއް. އަލަކަށް ނޫން ބައިވެރިވަނީކީ. ގަޑި ބަލާ، ގަޑި ބަލާ، 53 ސިކުންތު. ހަހާ! ނުދެވޭނެ. އެއް، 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 އެއް. ދޫކޮށްލާ، ދޫކޮށްލާ، އަވަހަށް ދޫކޮށްލާ. ކަށިގަނޑު ފުމެފިއެއްނު. އެ ނިމުނީ، އެ ނިމުނީ. އެއްވެސް ކަމެއް ނޫން. މައްސަލައެއް ނޫން. މިއޮތީ ބޮލުގަ ޖެހިފަ ކޮންމެސް ވަރަކަށް. އަވަހަށް ފަސްޓް އެއިޑް، ފަސްޓް އެއިޑް ކޮބާ؟ ކޮބާ؟ ތެދުވެވެންޏާމު، މާބޮޑު ކަމެއް ނޫން ކަމަށް ވަނީ މިފަރާތަށް. ލޮލަށް ވެލިއެޅުނީ. ތަދުވީކީ ނޫނޭ، ލޮލަށް ވެލިއެޅުނީ. އަވަހަށް ފެންފުޅިއެއް ގެނެބަލަ. ކިހިނެއް ތި ހަދަނީ؟ ލޮލަށް ވެލިއެޅިފައޭ މިއޮތީ. ހާދަ ހަރަކާތްތެރިކަމެއް ނެތޭ. ކިހިނެއް ދެން ކުޅޭނީ މިވަރު؟ އެދިޔައީ ނުކުމެ. ސުޖާ ބަލަ. ސުޖާ ބިރުން އެދިޔައީ މިފަހަރު. މީ އެއްކަލަ ފަސް ނަންބަރު ކުޅުންތެރިއެއް ގޮވައިގެން ދާން ވާނީ. ޔޫއައިޑީގެ ރޫހު މީ. ޔޫއައިޑީގެ ރޫހު. ހަ، ދެރި. ތީ މަސްބާނަން މި ގެންގުޅޭ ކުޑަކުޑަ މުގުރާމެން އައިސް ދަލުގަ ތި ޖެހުނީ. ދަލުގެ އެންމެ މެދަށް ތި ވަނީ. ދެން ސަލާމަތެއް ނުވާނެ. ރަނގަޅޭ، ރަނގަޅޭ، ނިމުނީ، ނިމުނީ. އަވަހަށް. އެއީ އެހެން ދިމާވާނެ ކުދި ކުދި އެކްސިޑެންޓް. ކުދި ކުދި އެކްސިޑެންޓް ދިމާވާނެ. މުގުރާމެން އައިސް ދަލުގެ މެދަށް ދެންމެ ވަނީ. ސްޕްރޭ ޖަހާ އަވަސް ކުރޭ. ވަގުތު، ވަގުތު، ވަގުތު. ކޮބާ، އަވަހަށް، އަވަހަށް އޮފިޝަލް. އޮފިޝަލް އަވަހަށް ބޭރަށް، އަވަހަށް ބޭރަށް. ވަގުތު، ވަގުތު ސަލާމަތް ކުރައްވާ. ޓީމް ޔޫއައިޑީއާ ޓީސީއާ. ސުޖާ، ސުޖާ. މީނަ އެނބުރޭނެ ބުރަފައްޗެއްހެން ވަރަށް ބާރަށް. ބަބާ، އެއްކަލަ ޒަމްޕޭ އޮތީ އަރާ އިނގޭ. ޒަމްޕޭ އަތުގަ ޖެހިއްޖެ ސަލާމަތެއް ނުވާނެ. އެއޮތީ ބަލާ. ބަލާ. ގަޑިއަށް ބަލަން ރަނގަޅު. ޒަމްޕޭގެ އަތުގަ ޖެހިއްޖެއަކާ ސަލާމަތެއް ނުވާނެ އިނގޭ. ގަޑީގަ ބާކީ އިނީ އެންމެ 9 ސިކުންތު. ދެ ޓީމު ވެސް ވިސްނަން ޖެހޭނެ. 9 ސިކުންތު ބާކީ އޮތީ. ތިއޮތީ އެއްކަލަ ނުރައްކާ. ޔޫއައިޑީގެ ރޫހު. އެއީ އެހެންވެ ބުނި ރޫހޭ. ހަތަރެއް ބާކީ. އެހެންވެގެން ބުނީ މި ފަސް ނަންބަރު މީ ޔޫއައިޑީގެ ރޫހޭ. ސަމާސާ ކުޅުންތެރިއެއް ނޫން އެއީ. ކޮންމެ ފަހަރަކު ކުޅުންތެރިއެއް އެބަ ގެންދޭ. ވިސްނާ ބާކީ 4 ސިކުންތު. އަދި ހަމަ ނަތީޖާއެއް ބަދަލެއް އަތުވެދާނެ. މާ ގޯހެއް ނޫން. ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް، ނިމުނީ. ނިމުނީ، ނިމުނީ. މައްސަލައެއް ނޫން. ހުރިހާ އެންމެން ސަލާން ކޮށްލާ. މެޗު ކާމިޔާބު ކުރީ ޓީސީ. ޓީސީ މި ދަތުރު ކުރީ މި މުބާރާތުގެ ކުއާޓާ ފައިނަލަށް. އާދެ، ޓީސީ. ބައްލަވާ، މިހާރު މައިދާނުގެ މެދު ތިބޭފުޅުން ބައްލަވާ. ދެންމެ ނިމުނު ދެ ޓީމު، ޓީސީއާ ޔޫއައިޑީއާ. ކޮންމެސް އެއް ޓީމެއް ދެރަވީ، ބައްލަވާ އެކަމަކު. މިއީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ މަންޒަރަކީ. ސަޕޯޓަރުން އެއްވެސް ބޭފުޅަކު އެތެރެއަށް ވަޑައިނުގަންނަވާތި. އެއްވެސް މައްސަލައެއް ނޫން. ވަރަށް ރީތި މިސާލެއް. އާދެ، އެއްވެސް ޓީމެއްގެ ސަޕޯޓަރަކު މައިދާނުގެ ތެރެއަށް ވަޑައި ނުގަންނަވާށޭ އަޅުގަނޑުމެން ތަކުރާރުކޮށް އެބަ ހަނދާންކޮށް.